హలో ఎవ్రీవన్, మా ఇంట్లో అరటి చెట్లు అనమాట. ఇవి చూడండి, అసలు ఈ ఆకు చూడండి ఎంత ఫ్రెష్గా ఎంత బాగుందో, గ్రీన్గా. ఎక్కడ చిన్న మచ్చ లేదు, కనీసం ఎక్కడ కట్టు కూడా అవ్వలేదు. చాలా నీట్గా చాలా బాగుంది కదా. చూస్తుంటే కోసుకొని దాంట్లో అన్నం తినేస్తే ఎంత బాగుంటుందో అనిపించింది. చాలా నీట్గా ఫ్రెష్గా వచ్చింది బాగా. ఇంకా ఇవి ఇంకొక 2 చెట్లు అనమాట, అరటి చెట్లు. ఇంకా అన్నీ చిన్న చెట్లే, ఒకదానికి కూడా ఏం గలలేం పడలేదు. ఇంకా చిన్నగానే ఉన్నాయి కదా చెట్లు. ఇంకా నా పెబల్ స్టోన్స్ చూడండి ఎన్ని ఉన్నాయో, ఇక్కడ దాచానమాట. ఇవేమో రెడ్ కలర్ అరటికాయలు, రెడ్ కలర్ అరటి చెట్టు. కాయలు కూడా రెడ్ కలర్లోనే ఉంటాయి. దీనికి చాలా పిల్లికలు వచ్చి అటువైపు 2 పెట్టాము, కోసి తీసి పిల్లికల్ని. ఇవి కూడా ఇంకా గలేం పడలేదు, చూడాలి.